ప్రేక్షకులకు విజ్ఞప్తి. ఈ కార్యక్రమంలోని ప్రతి అంశం విషయ పరిజ్ఞానం కోసమే, ఎవరిని ఉద్దేశించినవి కావు. ఇందులో సూచనలు, సలహాలు కేవలం పాల్గొన్న వారి వ్యక్తిగత అభిప్రాయాలు మాత్రమే. ప్రేక్షకులు విజ్ఞతతో గ్రహించి వారి సూచనలు పాటించడమా లేదా అన్నది మీ వ్యక్తిగత నిర్ణయం. ఇందులో ఏ విధమైనటువంటి వ్యక్తిగత ఫలితాలకు గాని, వ్యక్తిగత లావాదేవీలకు గాని ఛానల్ యాజమాన్యానికి, సిబ్బందికి ఏ విధమైన సంబంధము, బాధ్యత లేదు. ప్రేక్షకులు గమనించగలరు. ధన్యవాదములు. నమస్కారం అండి, నా పేరు నవీను. కోయిలకుంటలో నేను ఉంటున్నాను. సార్ దగ్గర బిఎంఈటీ కోర్స్ జాయిన్ అయినాక సార్ దగ్గర 6 years బ్యాక్ నాకు సారు స్టార్టింగ్ 5,000 ఉపాధి కల్పించారు 3 months తర్వాత. అదే నా టాలెంట్ చూసి సార్ మళ్ళీ 6 months తర్వాత 10,000 ఉపాధి కల్పించారు బిఎంఈటీ కోర్సు వల్ల. అది ఇప్పుడు జాయిన్ కావడం వల్ల నేను హాస్పిటల్లో సార్ మరింగా నా టాలెంట్ చూసేసి ఇది ల్యాబ్ వర్క్ నేర్పించేసినారు. ల్యాబ్, ఫార్మసీ 2 నేర్పించారు. ల్యాబ్లో వచ్చేసి షుగర్ టెస్టు, హెచ్ఐవి, హెచ్సివి, హెచ్బిఎస్ఏజీ, ఎంపీ, వైడాలు, టైఫాయిడ్ అన్నీ నేర్పించేసినారు సారు. ఆల్రెడీ క్రాస్ మ్యాచింగ్ కూడా నేర్పించారు. ఇప్పుడు సార్ అವೆಲ್ಲ నేర్పించడం వల్ల నేను సొంతంగా ల్యాబ్ కూడా పెట్టుకోగలిగినాను. అదే హాస్పిటల్, బ్రహ్మారెడ్డి హాస్పిటల్ ల్యాబ్ పెట్టేసినాను. ఇప్పుడు ల్యాబ్ పెట్టేసిన వల్ల నాకు డైలీ వచ్చేసి 3,000 దాకా వస్తుంది అమౌంట్. ఇది నేను చదివింది 10th, ఇంటర్ అయిపోయింది. ఇంటర్ కూడా అయిపోయిన తర్వాత ఐటీఐ కూడా చేసినాను ఇవి తెలక. తర్వాత సార్ దగ్గరికి వెళ్ళినాక మాట్లాడేసి సార్ జాయిన్ చేయించినారు బిఎంఈటీ కోర్సు. ఇప్పుడు వచ్చే అమౌంట్తో సొంతంగా నేను నా డ్రీమ్ కూడా నెరవేర్చుకున్నాను. కేటీఎం బైక్ కొనుక్కోవాలనుకున్నాను. సార్ ఇచ్చేదానితో సార్ కూడా చాలా ఆనందపడినాను. కొనుక్కున్నాను నా బైకు. బిఎంఈటీ అనేది పెద్ద కోర్స్ ఏమి కాదు, భయపడాల్సినంత అవసరం కూడా లేదు. నువ్వు చదువుకున్న దాంట్లోనే అంతమటికి నీకు ఒకరో ఇంగ్లీష్ వచ్చి మాట్లాడగలిగితే చాలు, ఇంగ్లీష్ చూసి చెప్తే చాలు. ఇంటర్ అయిపోయిన తర్వాత ఇప్పుడు చదువుకున్న వాళ్ళు కూడా చేయొచ్చు. చదువుకున్న వాళ్ళైతే ఇంకా కొద్దిగా బెటర్ అవుతుంది. ఇప్పుడు నీకే కాక నీతోటి వాళ్ళకు కూడా సహాయం చేయగలుగుతావు. ఇప్పుడు ఏంటంటే నేను చెప్పడం నా బేసిక్స్ చెప్తున్నాను. ఇప్పుడు ఆ బిఎంఈటీ కోర్స్ జాయిన్ అవ్వడం వల్ల ఇప్పుడు చిన్నగా చేసుకోవచ్చు. మనమేనే కాదు, ఇప్పుడు 10th, ఇంటర్ చదివింటారు, ఇంగ్లీష్ వచ్చిన వాళ్ళు ఉంటారు. వాళ్ళు వచ్చేసి ఆ వర్క్ నేర్చేసుకుంటే ఇప్పుడు వాళ్ళ ఊళ్ళోనే సొంతంగా పెట్టుకోవచ్చు. అది నా ఉద్దేశం చెప్తున్నాను. నేనే కాదు, మీరు కూడా ఇలాగే జాయిన్ అవుతారని కోరుకుంటున్నాను. ఈ కోర్స్ చేయడం వల్ల నాకు, నా ఫ్యామిలీకి చాలా మంచి జరిగింది. అలాగే మంచి మీకు కూడా జరుగుతుందని ఆశిస్తున్నాను. స్పెషల్ థ్యాంక్స్ టు బి విశ్వేశ్వరరెడ్డి సార్ గారికి. అందరికీ నమస్కారం. నా పేరు మధుసూదన్. కోయిలకుంట పక్కన మారుమూల పల్లెటూరులో నట్లకొత్తూరు గ్రామంలో నివసిస్తున్నాను. యూట్యూబ్లో జాబ్ కోసం వెతుకుతుండగా బిఎంఈటీ కోర్స్ చూసి డాక్టర్ బండి విశ్వేశ్వరరెడ్డి గారి దగ్గర కోర్స్ నేర్చుకొని ల్యాబ్ టెక్నీషియన్గా కొనసాగుతున్నాను. మినిమం శాలరీ ఇప్పిస్తున్నారు సారు. డాక్టర్ బివిఎస్ఎస్ఆర్ రెడ్డి గారికి స్పెషల్ థ్యాంక్స్. నమస్కారం డాక్టర్ బండి విశ్వేశ్వరరెడ్డి గారు. నమస్కారం నాగరాజు గారు. మైండ్, మనీ, సైకాలజీ, సో ఈ సబ్జెక్ట్ త్రూ బిఎంఈటీ ప్లాట్ఫామ్ని మీరు క్రియేట్ చేయడం జరిగింది. చాలా మంచి ఆలోచన. చాలామందికి అండ్ దీని మీద ఇంకా ఏ విధంగా ఉండబోతుంది అనేది కూడా చాలామంది అడుగుతూ ఉన్నారు. ఎందుకంటే ప్లాట్ఫామ్లో ఇప్పటికే చాలామంది జాయిన్ అయ్యి ఉన్నారు. ఇంకా మీరు అనుకున్నటువంటి అంటే 1,00,000 మందికి ఎంప్లాయ్మెంట్ ఇవ్వాలి ఇనీషియల్ స్టేజ్లోనే అనుకున్నటువంటి కళని సో ఒక్కొక్కరు జాయిన్ అవుతూ ఇచ్చేస్తూ ఉన్నారు. అన్ఎంప్లాయ్మెంట్ పీపుల్కి ఉపయోగపడే విధంగా ఈ ప్లాట్ఫామ్ని క్రియేట్ చేశారు. గ్రేట్, హ్యాట్స్ ఆఫ్ టు యూ అండి. థ్యాంక్ యూ. సో ఇంకా ఏ విధంగా ఉపయోగపడుతుంది అన్ఎడ్యుకేటెడ్ పీపుల్కి కూడా అసలు ఏ విధంగా ఉపయోగపడుతుంది? శివ ఓం. ఇక్కడ చాలామంది 10th, ఇంటర్మీడియట్ పాస్ ఆర్ ఫెయిల్ అంతవరకు చదువుకుంటారు. వాళ్ళకి ఇంట్రెస్ట్ ఉంటుంది, మంచి నాలెడ్జ్ ఉంటుంది, కానీ కొన్ని పరిస్థితుల వలన ఆపేసి ఉండాల్సి వస్తుంది. అటువంటి వాళ్ళకి ఏదైనా మనము బిజినెస్ ప్లాన్ చెప్పగలుగుతామా అని అంటే అందులో వస్తుంది మొబైల్ రిపేర్ సర్వీస్. అదేంటి సార్ మొబైల్ రిపేర్ మళ్ళీ టెక్నికల్ కదా అది అని అనుకుంటే అది ఏమీ టెక్నికల్ ఉండదు. ఒక 1 month మీరు ట్రైనింగ్ తీసుకుంటే హ్యాపీగా చేసేసుకోవచ్చు. దానికి కావాల్సిన ఎక్విప్మెంట్ కూడా దాంతోపాటు ఇచ్చి పంపిస్తాం. కాబట్టి వెరీ సింపుల్. అన్ని ఫోన్లకు కామన్గా ఒక రిపేర్ కోర్స్ ఉంటుంది. అది ఒకటి నేర్చుకొని వెళ్తే మీరు చేసుకోవచ్చు. అంత స్కోప్ ఉంటుందా? మండలం లెవెల్లో ఒక ఫ్యామిలీ దాని మీద పోషించదగినంత స్కోప్ ఉంటుందా దానికని అంటే డెఫినెట్గా. అసలు ఇప్పుడు 2020 కల్లా ఎన్ని స్మార్ట్ ఫోన్స్ ఉంటాయో తెలుసా మీకు ఇండియాలో? ఎన్ని ఉండొచ్చు సార్? 80 million. 1 million అంటే 10 lakhs, అంటే 80 కోట్లు. అసలు మన జనాభా ఎంత? 130 కోట్లు. అందులో పిల్లలందరినీ తీసేస్తే దాదాపు ఒక 100 కోట్లు వచ్చారని అంటే 100 కోట్లలో ఆల్మోస్ట్ 100లో 80 మంది దగ్గర స్మార్ట్ ఫోన్స్ ఉంటాయి. ప్లస్ ఇంకొక కామెడీ ఏంటంటే ఒక్కొక్కరి దగ్గర 2 కూడా ఉంటాయి. కాబట్టి ఒకటి ఓన్లీ సోషల్ మీడియా కోసం వాడతారు, ఒకటి
కమర్షియల్ లేదా ఫ్యామిలీ కోసం వాడతారు. ఆ రకంగా ఉందన్నట్టు. కాబట్టి 80 మిలియన్స్ ఫోన్స్ ఉన్న ఈ దాంట్లో స్కోప్ అనేది మొబైల్ రిపేర్ అండ్ సర్వీసెస్ అండ్ అలైడ్ సర్వీసెస్, అంటే దానికి సంబంధించిన సర్వీసెస్, యాక్సెసరీస్, హెడ్ ఫోన్స్ కావచ్చు, వాటి ఛార్జర్స్ కావచ్చు, వాటి పిన్స్ కావచ్చు, లేదా లోడ్, క్రెడిట్ లోడ్ అంటారు, దాంట్లో ఛార్జింగ్ వేయించేది, వాళ్లకు ఛార్జింగ్ అందులో అప్లోడ్ చేయించేది, 50 రూపీస్ 20 రూపీస్. ఒకప్పుడు అని అంటే చిప్స్ వచ్చేవి, ఇప్పుడు అలా కాదు కదా, ఎంతకైనా ఎక్కించుకోవచ్చు. ఆ రకంగా లోడ్, వాటి మీద ఆధారపడి ఒక 5-6 అలైడ్ సర్వీసెస్ ఉన్నాయి. ఇవన్నీ కలిపితే ఒక ఫ్యామిలీని పోషించదగినంత మీరు హ్యాపీగా సంపాదించుకోవచ్చు. టాలెంట్ ఉంటే దీన్ని డెవలప్ చేసుకొని చిన్నగా షోరూమ్ కూడా పెట్టుకోవచ్చు. రైట్. కాబట్టి ఇది ఇండియాలో ఫాస్టెస్ట్ గ్రోయింగ్ ఇండస్ట్రీ. కాబట్టి ఒక ఎగ్జాంపుల్ చెప్తాను. ఒక కంపెనీ ఉండింది, ఇంటెక్స్ అనుకుంటా కంపెనీ పేరు. ఫస్ట్లో చిన్న చిన్న కంప్యూటర్కు సంబంధించిన చేసేది, స్పీకర్లు, నేను చూసింది ఫస్ట్ స్పీకరే, 200-300 స్పీకర్స్, అట్లా చిన్న చిన్నవి. తర్వాత యూపీఎస్ తయారు చేయడం, ఇన్వర్టర్స్, అంటే కంప్యూటర్కు సంబంధించింది కరెంట్ సడన్గా పోతే షట్ డౌన్ అయిపోతుంది. అది అలా పోకుండా కంప్యూటర్కు యూపీఎస్ సపరేట్గా ఉంటుంది. కాబట్టి అలాగా యూపీఎస్ సపోర్టర్స్ ఇవన్నీ చేసేది. ఇప్పుడు చూస్తే ఆ కంపెనీ మల్టీ క్రోర్స్ టర్న్ ఓవర్స్లో ఉంది. అది చేయంది అంటూ లేదు. టీవీలు, వాషింగ్ మెషిన్లు, ఫ్రిడ్జ్లు అన్నీ చేస్తుంది. వాట్ ఇట్ ఇండికేట్స్ అంటే, ఫస్ట్ మీరు మార్కెట్లో దిగితే, మార్కెట్లో ఉంటే ఆ స్కోప్ను, ఆ మార్కెట్లో వచ్చే అవకాశాలను అందిపుచ్చుకోవచ్చు. అంటే ముందు మీరు దిగాలి. ఒడ్డునే కూర్చొని ఎంతసేపు చూసినా లోతు తెలియదు. ఒడ్డున కూర్చొని ఎంతసేపు మనము చూసినా మన కంటితో లోతును మనము లెక్క కట్టలేము. మనము దిగాలి. దిగితే అది లోతుందా, మనకు ఎంతవరకు ఉంది, అందులో బురద ఉందా, మట్టి ఉందా, ఇసుక ఉందా, రాళ్ళు ఉన్నాయా అనేది తెలిసేది. అలాగా ఏదైనా బిజినెస్లో ముందు మీరు దిగండి. మీ లెవెల్, మీ ఆర్థిక స్తోమత, మీ దాన్ని పట్టుకుని ఆ లెవెల్లో మీరు దిగండి. దానికి కావాల్సిన అన్ని సపోర్టు మనకు బిఎంఈటీ ఇస్తుంది. మెకానిక్ కోర్స్, దానికి కావాల్సిన ఇన్స్ట్రుమెంట్స్, ఆ మీటర్స్, దానికి కావాల్సిన కొన్ని పరికరాలు, అవన్నీ మనము ఈ బిఎంఈటీ కోర్సులో, ఆ కోర్సు చేసిన వాళ్లకు దానికి సంబంధించిన పరికరాలు కూడా ఇచ్చి వెళ్ళడం జరుగుతుంది. అలాగా ఒక చిన్నగా మీరు పెట్టుకోవచ్చు. దానికోసం సపరేట్ షాప్ అని కాకుండా, మీ ఇల్లు రోడ్డు మీద ఉందనుకోండి, మీ ఇంట్లోనే ముందర పెట్టేసుకోవచ్చు సపరేట్గా చేసేసి. కాబట్టి ఈ రకంగా తెలివి ఉంటే మీరు కరువు కాలంలో అయినా కూడా హ్యాపీగా సంపాదించగలుగుతారు. మనకు తెలివి ఉండాలి. తెలివి సంపాదించి దానికి కావాల్సిన సపోర్టు, తర్వాత నాలెడ్జ్ ఈ బిఎంఈటీ మీకు ఇస్తుంది. కాబట్టి మొబైల్ సర్వీస్ సెంటర్ అనేది చాలా ఉపయోగం. ఫ్యూచర్లో ప్రతి ఒక్కరి దగ్గర ఉంటుంది. మీరు చెప్పుకుంటే నవ్వుకుంటారు, కానీ ఫ్యూచర్లో ఎలా ఉంటుందనంటే, ఒక మేకలు తోలుకొని పోయేవాడు వెళ్ళేటప్పుడు ఒక స్నాప్ షాట్ తీసుకుంటాడు, మళ్ళీ ఇంటికి వచ్చాక ఒక స్నాప్ షాట్ తీసుకుంటాడు. అంటే కౌంట్ చేసుకునేది ఉండదు. ఇంకా అంత జీపీఎస్ ట్రాకింగ్ పెట్టేస్తారు. జీపీఎస్ ట్రాకింగ్, ఇప్పుడు కార్లకు ట్రాకింగ్ ఉంది. ఇప్పుడు మన కార్ ఎక్కడ వెళ్తుంది, ఎలా వెళ్తుంది, ఎంత స్పీడ్ వెళ్తుంది అనేది మనం చూసుకోవచ్చు. అలా పశువులకు కూడా జీపీఎస్ ట్రాకింగ్ పెట్టడం జరుగుతుంది. ఎన్ని పశువులు వచ్చాయి, ఎన్ని పశువులు వెళ్ళాయి అనేది కూడా మనము స్మార్ట్ ఫోన్లో ఇంట్లో కూర్చొని కూడా పశువులు కాస్తారు. గుర్తుపెట్టుకోండి ఇది బాగా. అంటే అంతగా టెక్నాలజీని వాడుకోవడం జరుగుతుంది, అంతగా ఈ స్మార్ట్ ఫోన్స్ను వాడడం జరుగుతుంది. కాబట్టి ఒక మనిషికి రెండు వేసి సెల్ ఫోన్స్ ఉంటాయి, స్మార్ట్ ఫోన్స్ అది కూడా ఉంటాయి అని అంటే మీరు ఊహించుకోవచ్చు ఎంత స్కోప్ ఉందో అందులో. ఇందాక నాగరాజు గారు ఒక మాట అన్నారు, 1,00,000 మందికి ఎంప్లాయ్మెంట్ కల్పించే టార్గెట్ పెట్టుకున్నామని చెప్పేసి. బహుశా అది అందరికీ ఎక్కువ అనిపించవచ్చేమో, కానీ మాకు మాత్రం తక్కువే. ఎందుకనంటే ఈ మధ్య ముఖేష్ అంబానీ ఒక ఆర్టికల్లో ఒక విషయం చెప్పడం జరిగింది. మీరందరూ దేశ జనాభాను చూస్తున్నారు, 130 కోట్ల జనాభా, కానీ నాకు 130 కోట్ల వినియోగదారులు కనపడుతున్నారు అని చెప్పి అన్నాడు. అనంటే అందరూ, చెప్పాను కదా నేను, చూసే చూపు ఆ రకంగా ఉండాలి అనేది. అది అందరూ వినియోగదారులు అని అంటే ఏంటి అర్థం, వాళ్ళందరిలో కూడా బిజినెస్ చూస్తున్నాడు. 130 కోట్ల మందిలో బిజినెస్ చూడగలిగినప్పుడు మనం 1,00,000 మందిని తయారు చేయలేమా? డెఫినెట్గా తయారు చేయగలుగుతాం. ఎందుకంటే వేరెవర్ ద డిమాండ్ ఈజ్ దేర్ ద బిజినెస్ ఈజ్. ఎక్కడైతే డిమాండ్ ఉందో, ఎక్కడైతే ఆలోచన ఉందో అక్కడ బిజినెస్ ఉందని నేను ప్రగాఢంగా నమ్ముతాను. కాబట్టి మన వర్షన్ ఏంటంటే మనము సర్వీస్ ఇవ్వడం. కాబట్టి వాళ్ళకు కావాల్సిన ఐడియా, వాళ్ళకు కావాల్సిన మార్కెటింగ్, వాళ్ళకు కావాల్సిన స్ట్రాటజీ, వాళ్ళకు కావాల్సిన ప్లానింగ్, వీటన్నిటికీ పాలిష్ చేసి వాళ్ళకు స్వయం ఉపాధి కలిగించుకునేటట్టు, వాళ్ళు సొంతంగా డబ్బు సంపాదించుకునేటట్లు కలగజేసేదే ఈ బిఎంఈటీ ప్రోగ్రామ్ అన్నట్టు. కాబట్టి ఐడియా మీ దగ్గర ఉందా, అమలు ఈ బిఎంఈటీ పరుస్తుంది. మీ దగ్గర డబ్బు ఉందా, దానికి కావాల్సిన మంచి ఇన్వెస్ట్మెంట్ ప్లాన్ మీ దగ్గర బిఎంఈటీ ఇస్తుంది.
మీ దగ్గర ఒక మంచి బిజినెస్ ప్లాన్ ఉందా, అమౌంట్ ఇన్వెస్ట్మెంట్ పెట్టే వాళ్ళు లేరా, వాళ్ళను మీకు డెఫినెట్గా ఒక ఇన్వెస్టర్ను మీకు దొరికేలా చేస్తుంది ఈ బిఎంఈటీ. మీరు ఇంట్లో ఉన్న గృహిణిన కేవలం 2 గంటలు మాత్రమే పనిచేసి డబ్బు సంపాదించాలనుకుంటున్నారా, మీకు తగిన ఇంట్లో తయారు చేసే వస్తువుల గురించి మీకు చెప్పడము, దాని గురించి ట్రైనింగ్ ఇవ్వడము, ఆ 2 అవర్స్లో మాత్రమే మీరు సంపాదించుకునేలాగా ప్లాన్ ఇస్తుంది ఈ బిఎంఈటీ. ప్రతి మండలంలో బిఎంఈటీకి సంబంధించిన సభ్యులు అందరూ ఉంటారు. ఫర్ ఎగ్జాంపుల్, ఒక గృహిణి రోజు 2 అవర్స్ మాత్రమే నేను స్పేర్ చేస్తాను, నాకు దొరుకుతుంది, కానీ నాకు రోజుకు 200 రూపీస్ అంటే నెలకు కనీసం 6,000 నాకు ఇన్కమ్ కావాలని ఎవరైనా చెప్పారే అనుకోండి. కాబట్టి వాళ్లకు సింపుల్గా ఉన్నది, మహిళలు చేయగలిగినవి కొన్ని. పాపడ్ బిజినెస్ ఉంది. పాపడ్ బిజినెస్ అంటే వాళ్ళకు మనం పిండి, తర్వాత మసాలాలు, తర్వాత అవి ఇవ్వడం, బేసిక్ ఎలిమెంట్స్ అన్ని మనం ఇవ్వడం జరుగుతుంది. ఈ 2 అవర్స్లో పిల్లలు స్కూల్కి పోయాక, భర్తలు ఆఫీస్కి వెళ్ళాక తను ఖాళీగా ఉండకుండా ఇంట్లో అది చేసేసి డ్రై చేసేసి మళ్ళీ రిటర్న్ ఇవ్వడం జరుగుతుంది. అంటే నెక్స్ట్ డే కల్లా అంతకుముందు చేసిన పాపడ్స్ ఇచ్చేసి మళ్ళీ ఫ్రెష్గా తీసుకుంటారు. ఏ రోజు ఆ రోజు సరుకు ఇవ్వడం జరుగుతుంది. ఈ రకంగా ఎవరు ఖాళీగా ఉండరాదు. చైనా ఈరోజు ప్రపంచంలోనే అత్యంతగా ధనిక దేశంగా అమెరికాతో పోటీ పడగలుగుతుందంటే దానికి కారణం తెలుసా? చైనాలో ఇంట్లో పిల్లలు, పెద్దలు, మహిళలు అందరూ కష్టపడతారు, ఎవరు ఖాళీగా కూర్చోరు. కాబట్టే చైనాలో ఊబకాయం ఎవరికి ఉండదు, లావుగా ఎవరు ఉండరు. ఇలాగా మన ఇండియా కూడా దేనికి తీసిపోయింది లేదు, ఇది ఇండియా కూడా చాలా గొప్పది అని మనం నిరూపిద్దాం. మనం కూడా ఖాళీ సమయాన్ని పిచ్చి పిచ్చి సీరియల్ చూసి బీపీలు, షుగర్లు పెంచుకోకుండా ఆ సమయాన్ని మన పురోగభివృద్ధికి, ఆర్థికాభివృద్ధికి, ముందు ముందు ఎలాంటి పరిస్థితులు వస్తాయో వాటన్నిటికీ రెడీగా ఉండేలా మనము ఒక ధన సముదాయాన్ని మనం రెడీ చేసుకుందాం. ఖాళీ సమయాన్ని డబ్బుగా మార్చుకుందాం. ఈ కోర్సులో ఉండే ఒక అత్యున్నతమైన గొప్ప విషయం ఏంటంటే, మీరు ఇంట్లో వాళ్ళందరూ జాయిన్ అవ్వాల్సిన అవసరం లేదు. మీరు ఒక్కరు జాయిన్ అయితే మీ ఇంట్లో ఉన్న వాళ్ళందరి ఐడియాస్ మీరు తీసుకొని రండి, వాళ్ళన్నిటికీ సపోర్ట్ చేస్తాం. మీ ఇంటి అందరినీ కూడా ఒక తాటిలో నిలబెట్టి మీ అందరికి కలిపి ఒక ప్లాన్ ఇచ్చి దాని ద్వారా మ్యాక్సిమం బెనిఫిట్స్, మ్యాక్సిమం అమౌంట్ మీరు సంపాదించుకునేలా మనము మంచి ప్లాన్ ఇవ్వడం జరుగుతుంది. కాబట్టి మీరు ఇందులో ఒక్కొక్కరు జాయిన్ అవ్వాల్సిన అవసరం లేదు. ఫ్యామిలీ మొత్తానికి ఒక్కరు జాయిన్ అయితే చాలు, మీ ఐడియాస్ అన్నీ ఒకే ప్లాట్ఫామ్ మీదకి వచ్చేస్తాయి. నాకు ఒకటి బాగా అనిపించిందండి, అంటే అంబానీ ఫ్యామిలీ ఏం చెప్పింది అనే దానికి మీరు ఒక క్లారిఫికేషన్ ఇచ్చారు. అంటే ప్రతి విషయాన్ని ఆయన, అంటే ప్రతి మనిషిని వినియోగదారుల కిందే చూస్తున్నాను అని మీరు ఈ ప్లాట్ఫామ్ క్రియేట్ చేసి 1,00,000 మందితోటి ఫస్ట్ సంకల్పించి ప్రస్తుతం ఉన్నదానికి వాళ్ళందరికీ సర్వీస్ ఓరియంటెడ్లో, అది కూడా ప్రతి ఒక్కరిని కాకుండా ఇంట్లో ఒకరిని తయారు చేసి ఫ్యామిలీ మొత్తానికి ఇటువంటి ప్రోగ్రామ్ ఇస్తున్నారంటే రియలీ గ్రేట్ అండ్ రియలీ హ్యాట్స్ అప్ టు యూ అండి. థ్యాంక్ యూ సేమ్ టు. ఎందుకనంటే ఇంట్లో ఒకరికి వచ్చిన ఐడియా ఇంకొకరికి రాకపోవచ్చు, ఒకరు కష్టపడే వాళ్ళు ఉంటే ఇంకొకరు కష్టపడకుండా ఉండేవాళ్ళు ఉండొచ్చు. వీటన్నిటినీ వాళ్ళు బ్యాలెన్స్ చేసుకుంటూ వెళ్ళి, ఒకరికి తెలివి ఉంటుంది, టైం దొరకదు, ఒకరికి టైం ఉంటుంది, తెలివి ఉండదు. వీళ్ళిద్దరిని కలిపితే వాడి తెలివి, వీడి టైం రెండు కలిస్తే బిజినెస్ అవుతుంది. ఆ రకంగా మనము దేన్ని ఖాళీగా వదలరాదు. అది తెలివి కావచ్చు, టైం కావచ్చు, దేన్నైనా డబ్బుగా మార్చుకోవడమే మన పని. గ్రేట్ ప్లాట్ఫామ్ అండ్ ఐ విష్ యూ ఆల్ ది బెస్ట్ సార్. థ్యాంక్ యూ సో మచ్ డాక్టర్ బండి విశ్వేశ్వరరెడ్డి గారు. థ్యాంక్ యూ నాగరాజ్ గారు. థ్యాంక్ యూ బిఎంఈటీ సపోర్టర్స్ అండ్ థ్యాంక్ యూ యూనివర్స్. చూసారు కదండి వీడియో. ఈ వీడియోపై మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియచేయండి. అండ్ మీరు కనుక బిఎంఈటీ ప్లాట్ఫామ్లో జాయిన్ అయితే డాక్టర్ బండి విశ్వేశ్వరరెడ్డి గారు చెప్పినట్లు, సో ఒకళ్ళు జాయిన్ అయినా సరే అది ఇంటిల్లిపాదికి ఉపయోగపడే విధంగా ఆయన కోర్సుని తీర్చిదిద్దడం ప్లాన్ చేయడం జరిగిందనమాట. సో మీరు కనుక ఇంట్రెస్టెడ్ పీపుల్ ఉంటే వెంటనే స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి సంప్రదించండి. అండ్ దీనితో పాటు సో మీకు మనీ మంత్ర క్లాసెస్ కావాలన్నా సరే, అండ్ మనీ మెడిటేషన్కి సంబంధించినటువంటి విషయాలు తెలుసుకోవాలనుకున్నా సరే, హెల్త్, వెల్త్ అండ్ దాంతోపాటు ఇంట్లో ఉండేటువంటి నెగిటివ్ ఎనర్జీని, ఒంట్లో ఉండేటువంటి నెగిటివ్ ఎనర్జీని శుద్ధి చేసుకోవడానికి కావాల్సినటువంటి క్లాస్ కూడా మీరు అటెండ్ అవ్వాలి అనుకున్న స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి వెంటనే సంప్రదించండి. ఈ వీడియో లైక్ చేయండి, షేర్ మాత్రం తప్పకుండా చేయండి. అండ్ ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ ఫాలో అవ్వండి. థ్యాంక్ యూ.